안녕하세요 유튜브 시청자 여러분. 오늘은 대항시대 4 한번 시작해보도록 하겠습니다. 이것도 15년 만에 하는 겁니다. 처음 하는 거예요. HD 버전이 나왔더라고요. 전 몰라요. HD 버전도 안 해봤고 예전에 했을 때 이 교타로도 없었던 것 같아요. 교타로랑 교타로죠. TR이에요. 이 친구가 없는 버전을 제가 옛날에 했었거든요. 그래갖고 진짜 오랜만에 하는 거라서 저 기억 하나도 안 나요. 근데 한번 얘는 우띵일 거예요. 이름은 다 알아요. 제가 그도 오래 했으니까. 이야 잘생겼네. 우띵도 얘는 회적인데? 이 여자 뭐지? 마리아리. 마리아리는 있었던 것 같은데 당시에. 여기 하이레딘이고 그 다음에 제 친구가 발데스. 그리고 얘는 뭐야? 얘 누구야? 피라미드에 있어. 대항시대를 또 2에 이어서 4를 또 하게 되네요. 뭐 좀 다른지는 모르겠어요. 저도 이게 뭐 HD 버전도 처음 하는 거고 그러니까 미션이라기보다는 파워업 기드죠. 어떻게 보면 이게 저는 그냥 대항시대 4를 했던 거고 그냥 옛날에. 역시 음악은 좋네요, 확실히. 자, 뭐 어떻게 시작되는 건가? 도출 올려라. 엔터 한번 눌러보겠습니다. 새로운 게임 딱 누르겠습니다. 저 계속 뜨는 거는 제가 한번 그냥 실행만 해봤었어요. 뭐 아예 해보진 않았고요. 저는 외구의 횡포는 용서하지 않겠어요. 이 마리아리로 한번 해보도록 하겠습니다. 아시아가 이씨 쪽이에요. 이 중국인으로 나오긴 하는데 이씨가 그래도 이성계부터 해갖고 한국 사람 아닙니까? 이세민이 있다고요? 그건 모르겠고요. 저는 그냥 한국 사람이라고 생각하고 한번 해보도록 하겠습니다. 이름은 변경 안 할게요. 새로운 이름 변경 안 할 거고. 자, 그럼 바로 결정. 음악은 똑같네요. 일러스트가 멋있다. 근데 일러스트만 봐도 그냥 게임 안 하거나 똑같은데요? 뭐야, 뭐 말을 안 해. 엔터를 눌러줘야 되나? 쟤도 지금 돌아왔습니다. 외구선 격파 임무를 완수했습니다. 여자네요, 마리아 이릭이. 이쪽의 피해는 지난번과 같은 방법으로 싸웠습니다. 손에 그런 것 있을 리가 없지요. 돌격전이 듣기인 날쌘 외구선을 진영을 활용해 따라붙고 압도적인 화력으로 격침시켰습니다. 이쪽의 피해는 유키사 시라키? 일본 사람 아닌가? 일본 사람인데 편이네. 수고했네. 두 사람 다 잘했어요. 수고했어요. 전 여자는 잘 못하겠어요. 그러니까 그냥 남자로 그냥 하겠습니다. 야호 예. 시엔 아저씨 지금 돌아왔습니다. 근정가했다고. 우리들은 마리아의 작전대로 함대를 움직였을 뿐 그 좁은 만에서 바람을 탄 시점에 우리의 승리는 약속된 것이었습니다. 정말로 마리아 제독이 말한 대로 적 함대가 나타났는데 정말 놀랐습니다. 참으로 굉장한 책략, 실로 훌륭한 작전이었습니다. 마리아는 잘하고 있군. 너무 무섭긴 하지만 우리 목숨도 그분이 있기 때문에 있는 것이지. 그렇다고는 하지만 미쳐도는 안돼. 배회를 전혀 못하면서 완전히 마리아의 고문인 채 하거든. 고문이라면 상관인 척 한다는 얘기 같아요. 어쩔 수 없죠. 우리가 세국 중인 명예바다에서 마음대로 다닐 수 있는 건 그것이 영국 본국의 강한 연줄이 있기 때문이니. 여기 있는 누구처럼 연주가는 거리가 먼 사람도 있는데 말일세. 난 누구인지도 모르는 녀석의 죄를 뒤집어 써서 고향의 얼굴을 내밀지도 못하는데 발견하면 가만두지 않겠어. 육기사님의 운명 또한 얄궂지. 전설의 명검을 찾아 외구선에 진입해 명으로 왔는데 반대로 그 외구를 토벌하게 되다니. 이 친구가 이유가 있나 보네. 맞죠? 고향이 외구잖아요. 얘가 어찌됐든 간에 일본 사람이니까 염려는 필요 없어. 친구의 불의를 우연히 이국에서 알았을 뿐 그냥 내버려둘 수는 없는 일이지. 믿음직스러운 말이군. 왜 남자 뭐야? 누구야 얘는? 남자친구가? 이안 있어요? 영권이 있으십니까? 연안부의 도시와의 계약에 대해 보고를 순조롭습니다. 뇌물의 효과는 절대적입니다. 이렇게 말하게 되네요. 이 친구는 매상에게 3%를 납부하는 것으로 타결되었습니다. 외국선을 의장하면 갈 일도 모른 척한다고 합니다. 생각대로는 정말 부패되어 있어. 정책은 엄격합니다. 하지만 현령도 많은 돈을 내고 있는 한 우리 장사를 모른 척하기는 하는 것이 상책이라 할 수 있겠지요. 상인이란 항상 이익을 구하는 법입니다. 먼저 그들의 지지를 얻어야 합니다. 여하튼 이것으로 길이 열렸습니다. 곧 교역 활동을 개시할 수 있겠군요. 배의 정비는 구르시마의 보복에 대비해 꼼꼼하게 준비하도록 해요. 알겠습니다. 이하는 남자겠죠? 네. 즉 루도 와이안이 동료가 되었습니다. 3명이 동료가 됐다는 얘기 같아요. 유키사 겐조 시리키가 이름이 유키사 겐조 시리키가가 이름 아닌가? 이름이에요. 참
CN이랑 양이 다른 것이 아니라 CN 양이 동료입니다. 그냥 이안트고프도 한 명이고요. 자, 이씨의 일조 도자기 견직물 비즈. 와, 그래픽 진짜 좋다. 잠깐만, 뭘 해야 되지? 자, 선언 편집 한번. 필요 선언수가 15명이고 15개고 선언이 이렇게 많이 탔어. 선언에 57명이나 탈 필요가 있나? 개조를 한번 해볼까요? 잠깐만, 결정 우선 하고 우선 조선소에 가서 개조를 하겠습니다. 이건 많이 실어야 되니까 조리실, 진료실, 개인실, 뭐 이렇게 많아. 개인실, 해병대기실. 이거 어떻게 해야 되는 거지? 어떻게 해야 되고. 기억이 안 나요. 이거 어떻게 해야 되는 거지? 뭘 어떻게 해야 돼? 제목실은 뭐 하는데요? 오락실, 사육실, 예배실, 참모실, 회계실, 개인실. 취소하겠습니다. 네. 우선은 개조 같은 거는 뭐 물자창고, 짐창고. 여기 짐창고. 짐창고가 짐을 실 수 있는 거 아닌가? 얼마지? 아, 비용이 1200원이나 드네? 그래도 짐을 더 실어야죠. 네. 얘도 여기에 짐창고 무역을 해야 되니까 됐어요. 3일 정도 걸린답니다. 술집에 한번 가볼게요. 어서 들어오게. 그래, 뭐라고 하겠나. 한잔 한다. 네, 한잔 드세요. 견배. 술집에 나가고. 어차피 지금 저는 그게 있으니까 여간 하루 숙박 3일 걸린다고 했잖아요. 조선소에서. 아, 이건 모르겠다. 하도 오랜만에 해서 항해사. 와, 동료가 처음에 5명이 시작하는 거야? 와, 이건 좋다. 교역소에 가서 우선 뭘 사볼까요? 교역. 그렇죠. 짐칸 4개니까 4개가 맞죠. 우선 도자기를 좀 살까요? 도자기 사고. 여기는 견직물. 도자기가 제일 좋은 것 같아. 도자기 사서 결정. 됐고, 시세 정보. 여기 한국도 있다. 다듬. 열량료가 그마 200이라고? 여기 얼마야? 마카오. 공예품. 4,050원. 이 4,050원에 팔 수가 아니, 도자기가 820원? 판매가 820원. 잠깐만. 이거는 도자기 얼마야? 2,500원. 기주가 좀 비싸네요. 그 다음에 한양 공예품 400원 싸고, 기주가 좀 제일 비싸네. 나가사키는 얼마야? 공예품. 나가사키랑 기주로 가면 되겠네요. 좀 잠을 잘까요? 또 지금 3일 동안 자야 되니까. 하루 숙박 됐어요. 됐죠? 출항 바다 위로. 자동 있나? 항로. 여기 기주로 올라가야 어떻게 가야 되는 거야? 그렇게 운전해야 되나? 이렇게 어떻게 되지? 왜 안 가? 배가 왜 안 가지? 뭐야? 왜 배가 폭풍이랑 뭐 이런 게 오고 막 뭐 이러는 거야? 왜 배가 왜 이렇게 안 가지? 가판 돛대. 교역으로 바꿔볼까요? 아, 여기 있구나. 여기 교역으로 결정. 아, 이렇게 해야 하는구나. 너무 느리다. 근데 답답해. 너무 느려. 기주 교역소 교역. 계약을 맺어야 된다고? 청도구 계약 결정. 그 다음에 교역소 교역. 저 2,700원 받죠? 아까 제가 일간의 매가 돈 벌었어요. 그리고 여기서는 뭘 살 수? 대두? 식료품? 식료품은
어디가 비싸지? 왜 하나밖에 없어? 왜 물건이 하나밖에 못 사? 왜? 뭐 이런 뭐야? 왜 하나밖에 못 사? 아 이거 참 상업 투자 해야 되나? $5,000명 투자해줄게. 아 투자를 하니까 좀 늘어나는구나. 투자를 또 해줄게. 6개 살 수 있네. 더 투자해야 되네. 더 투자할게요. 뭐 어쨌든 간에 왔다 갔다 해야 되니까. 취소. 상업 투자 2,000 이러면 아마 살 수 8개 살 수. 아직도 부족해? 됐어. 그 다음에 그요 8개 됐죠? 결정. 왕복으로 사야 돼요. 그러면 시세 정보를 볼게요. 대두는 얼마 정도 하는지. 한양이 얼마야? 대두가 기호인가? 뭐지? 향신료인가? 대두가 뭐야? 식료품. 1010원. 이거 1010원에 팔고 나가사키는 얼마야? 1313원. 향주 900원. 천주 900원. 마카오 900원. 한양이 낫네. 1010원. 나가사키가 낫네. 나가사키로 갈게요. 항구 출항. 자동 이동 되네? 나가사키. 뭐야, 구루시마 일쪽에 한다고? 얘네 싸우면 안 되잖아, 얘네들. 잠깐만. 한양으로 가면? 항로가 이어지지 않았다고? 왜냐면 구루시마랑 처음에 붙으면 안 좋을 것 같아요. 바다 위로 가서 그냥 한양으로 가겠습니다. 배가 되게 느리다. 근데 왜 이렇게 배가 느리냐? 이게 잠깐만, 정보의 기능에 들어가서 환경 설정을 해서 잠깐만, 배 속도 같은 거를 조정할 수는 없는 건가? 너무 느린데? 갑자기 안개는 왜 낌? 멈췄어 또 갑자기. 저기다. 아니? 마을이 없어? 잠깐만. 식량에 물이 없다. 이씨 큰일났네. 이거 어떻게 해야 돼? 이거 이러다 죽는 건가? 이렇게? 어디야? 제발 살려줘. 저 죽을 뻔했어요 지금. 저 죽을 뻔했어요 지금. 우선 여관을 치자. 계속 숙박해야 돼요 지금. 10일을 잡고 쉽시다. 죽을 뻔했어요 지금. 우선은 술집 선을 모은다. 아니 잠깐만. 뭐 어차피 15명이니까 다시 한다. 결정하고. 조선소. 수리도 해야 되네. 저 진짜 죽을 뻔했어요 저. 상업 투자를 해줘야지만. 투자비도 되게 비싸다. 계암 하나 둘 셋 넷. 계암이랑 도자기. 이것도 도자기. 계암이랑 인삼 왠지 비싸게 팔 것 같은데. 인삼
견직물, 생사, 도자기, 그 다음에 시세정보. 항주에 뭐가 유행하고 있다는 건데? 뭐가 유행하는 거지? 진미. 아, 계암이 유행하는구나. 오, 여기, 이거 대박 아닌가, 이거? 이게 잠깐만, 계속 나가고, 선언 편집 됐고, 결정하고, 여기 투자를 좀 더 해서 계암을, 우선 제가 다 사버렸잖아요, 지금. 우선 출항을 하고, 출항, 자동이동, 항주, 측량사가 없다고? 선언 정보, 항해사 정보 봐볼까요? 측량, 배정보. 아, 진짜 오랜만에 하니까 하나도 모르겠다. 함대 정보. 뒤로 가판, 측량 맞죠? 측량을 부관 네가 해. 됐지? 그러면 바다 위로 아니야. 아니 잠깐만, 자동 이동을 해야지. 모르니까. 항주로 출항, 자동 이동, 항주. 아, 드디어 자동 이동 되네요. 아, 저 진짜 죽을 뻔했어요. 아, 이거 하자마자, 난 이거 하자마자 엔딩을 보나 이렇게 생각했죠 지금. 강장에 사람이 몰려있답니다. 강장 가볼까요? 강장. 누나 같이 놀아요. 아, 귀여워요. 누가 이 꼬마의 이름은? 다 안돼. 어째서? 아니면 저 죄송합니다. 아들이 물으려고 해서 상관없어요. 뭔 소리야? 왜 이래 갑자기? 꽃같이 참새뿐일까? 내가 쏘는 애정의 반응을 보이는 것은 마리아 씨. 몇 번이나 불렀는데 미안해요. 듣지 못했어요. 잠시 생각을 하고 있어. 무슨 일이 있었나? 나 마을 사람들이 매우 두려워하고 있는 것 같아요. 난 그 사람들을 외구 횡포로부터 지키려고 힘써왔을 뿐인데 그들도 언젠간 알게 되겠지. 이봐요 시엔, 아버지가 죽고 외구와 싸울 것을 결심했을 때 난 냉혹한 사람이 되기로 맹세했어요. 냉혹한 사람은 사람들이 두려워하는 것이 당연하죠. 외구들이 나르는 붉은 귀신이라고 부르며 실력 이상으로 두려워하고 있는 것도 알고 있어요. 하지만 실제로 눈앞에서 두려워하는 마을 사람을 보니 왠지 슬퍼져서, 아, 이래서 마음이 안 좋았구나, 괴로워하고 있는 것 같군. 이런 얘기할 생각이 없었는데 시엔 앞에서는 그만 말이 나오도록 말이에요. 지금 얘기는 잊어버리세요. 실현은 지금부터 시작이다. 강한 척하는 것만으로 지나칠 문제가 아니다. 내 앞에서는 무리하지 마라. 고마워요. 하지만 괜찮아요. 푸념하고 있을 때가 아니니까요. 할 일이 산더미처럼 있어요. 나중에 후회하는 일만은 하고 싶지 않으니까요. 말이야. 아유, 이런 슬픈 사연이 있었네. 맞죠? 자, 여기도 교역 일괄매가 전부 다 일괄매가 하겠습니다. 여기서 그냥 하고, 여기 계암이 인기가 많고, 자, 아까 도자기가 비싸게 팔렸죠. 저기 맞나? 도자기 맞나? 도자기, 견직물, 비치, 한양에 견직물, 비치, 시세 정보. 이거 뭐야? 여기 뭐가 유행하는 거야 지금? 여기 뭐가 유행하는 거야? 유행하는 걸로 볼 수가 없나? 전부 다 계암이 지금 난리가 났네요. 계암이. 도자기가 2,375원 정도에 팔 수 있고, 여기는 도자기 너무 싸게 팔고, 기주, 여기도 계암이에요. 지금 계암이 엄청 유행하고 있네요. 제 비치? 장식품도 살 수 있는데 비치가 2,780원인데 735. 비치는 뭘로, 장식품인가? 와, 4,696원? 비싸게 파네. 기주. 비치도 괜찮네. 돈이 많이 없어서 못 사는 거고. 하나 둘 셋 넷 사고, 이거로 하나 둘 셋 넷 사서, 아무래도 비치가 있으니까. 네, 한국 출항, 자동 이동으로 갈게요. 무서웠어요 아까 솔직히. 강장. 지금 계암이 많이 팔리고 있어요. 계암이 아주 유행하고 있다는 얘기입니다. 이건 기억이 좀 나요. 어떻게 해야 돼? 나가야 돼? ESC 눌러야 되나? 그요. 일괄매가. 야, 역시 뭐니뭐니 해도 교육이 짱이죠. 바로
바로 한양 가갖고 팔고, 한양 가서 한국, 한양 가서 계암 엄청 사올게요. 한양 자동이동. 근데 남는 금액으로 봤을 때는 크게 많이 남는 것 같진 않아요. 아, 이렇게 가는 거였으니 참 저도 참 무식하게 하긴 했네요. 이게 사실 유행이 쉽지가 않거든요. 사실 원래는 일갈매각 결정 됐고, 그 다음에 상업 투자를 좀 해줘야죠. 야, 투자 많이 했다. 좀만 더 투자할게요. 인삼도 괜찮게 팔리거든요. 상업 투자. 왜 이래? 아, 살짝 멈추는 거 있다고 하더만 그게 이 말이었구나. 고맙네. 시세 정보. 인삼 더 비싼 데로 갈게요. 계암은 계암 1200원이고 인삼이 건강 뭐지? 사치품? 인삼을 기호품으로 잡나? 뭘로 향신료? 인삼을 뭘로 비교하는 거지? 아, 약이구나. 4,200원. 기주가 4,200원이고 향주가 얼마야? 똑같네. 자, 향주가 대박이네. 향주로 가겠습니다. 추랑. 배를 바로 한 대 사야 되겠다. 인삼도 팔고. 강장. 봐, 계암. 하하. 빰빰빰빰빰빰. 빠바바바바. 왜 돈이 이렇게 얼마 이렇게 안 모이는 느낌이지? 도자기. 견직물 같은 경우는 742원인데, 뭐야, 여기 뭐야? 우리 계암이야? 와, 다 계암으로 난리가 났네. 1018원, 600원. (742원) 800원. 여긴 대두밖에 못 사잖아요. 대두 구이가. 왜 이러냐? 왜 이렇게 뚝뚝 끊겨? 뭐가 문제지? 추랑 자동이동 한양으로 고고. 한양이 좋긴 좋아요 진짜. 아, 제가 보니까 투자한 금액을 생각을 못했네요. 맞죠? 투자한 금액이 있는 거예요. 그 투자한 금액이 꽤 되니까 어차피 한양이 진짜 메카예요. 메카 진짜. 그요. 일갈매가 하고. 와, 계암 9개. 아, 이거 와, 이거 더 살 수 없나? 배를 못 사나 여기는? 조선소 구입 표준선박. 정크를 좀 살게요. 정크. 그냥 정크 3. 정크 3 결정. 한 대면 되나? 지금 돈이 얼마 있지 지금? 4만원. 한 대 더 살게요.
정크사. 고해에는 항상 이게 문제. 이 옛날하고 똑같은 부분이 이게 안 바뀌어. 맞죠? 이게 바뀌지 않는 부분이에요. 술집 가서 선언을 고용해야죠. 술을 대접한다. 선언을 모은다. 자, 71명이면은 됐죠? 아니요. 30. 필요수. 그래서 30명 정도 채워야 될 것 같아요. 30명. 여기는 50명. 여기도 50명. 30명. 하나, 둘, 셋, 넷. 투자를 좀 더 해볼까요? 돈이 많진 않지만 어차피 인삼도 있어서 인삼도 실으면 되니까. 잠깐만. 자, 개조를 해야 되네. 우선은 유행이 끝나기 전에 처리를 해야 되니까. 계암이 제일 싼데, 제일 비싼데 1163원, 1500원, 1400원, 1500원 맞죠? 여기 항주. 일반 매각. 개조를 하겠습니다. 짐 창고 3회를 기다려야 된대요. 좀 짐 창고로 할 만한 게 없나? 물자. 지금 차라리 여기도 짐 창고. 물자 2개만 실으면 되니까. 여기도 짐 창고. 이게 왜 이렇게 자꾸 끊기지? 제 컴퓨터가 지금 사양이 상당히 좋은데도 끊기네. 도자기가 엄청 비쌉니다. 지금은 장식품 비치가 2780원인데 비치 4500원 4800원 비치 무역만 해도 되겠네. 여기 또 도자기는 됐고 직물 757원. 돈이 안되네. 응? 도자기? 잠깐만. 시세정보 3600원 천주로 가야 되겠네요. 천주로 이거 사가지고 천주로 갈게요. 비치 이 정도면 되겠죠. 시세정보 한 번만 더 보고 천주에 비치도 뭐 비싸게 팔리니까 추랑. 잠깐만. 배를 고쳐야 되는 건데 잠을 자야 되는 거 아닌가? 하루 됐죠? 3일 자동이동. 여기 천주
강장 똑같죠 뭐. 지금 여기가 난리가 났어요. 요건 그거 안되나? 교역 일갈매각 일갈매각 결정. 와 6만원이 보였네요. 차랑 생사랑 대황이네요. 섬유 염료 기호품 시세정보 염료 대왕 1600원 향료. 아 이거 어려워. 식료품 여기 또 뭐가 유행해? 여기도 개함이네. 개함이 난리가 났네요 진짜. 차는 아무래도 한국이 잘 팔리죠. 차 염료랑 기호품 한번 봐볼게요. 기호품 차 비싸다. 염료 대왕 1600원 괜찮네. 다 사겠습니다. 어차피 다 맞는 것 같아요. 생사도 뭐 다 사고. 무역 지금 무조건 무역. 추랑 자동이동 한양 고고. 대항시대 2랑 대항시대 4의 그 뭐 어차피 똑같은 그 장점이라고 하면 아무래도 무역 아니겠습니까? 뭐 무역을 해서 돈을 벌고 좋은 배를 사서 그 배를 하는 건데, 예전에 했을 때는 제가 아이템도 막 엄청 찾던 것 같은데 내 기억에는 교육서. 우선은 다 팔겠습니다. 일갈 매각. 아 이게 지금 뭔가 이상해. 느려. 뭔가 느려요 지금. 이상하게 느립니다 지금. 생산은 오히려 손해인데 지금? 생산은 오히려 손해예요. 팔게요 그래도. 왜냐면 실화되니까 투자를 좀 해주겠습니다. 또. 야 15,000 투자해줄게. 개함 잔뜩 줘. 그리고 인삼 그리고 또 비싼 어디가 비싼지 보겠습니다. 여기가 1200원 천주가 1800원 엄청 비싸졌어. 아 근데 이렇게 끊기지 툭툭. 사양이 너무 높아서 그런가? 1800원? 잠깐만. 와 기주가 가깝죠 지금 현재. 기주로 가겠습니다. 근데 기주가 지금 대두밖에 없다는 게 좀 안타깝긴 하네. 왜 저기는 다른 게 없지? 인삼도 비싸게 팔려요. 벌써 10만 모았네요. 상업 투자를 좀 해볼게요 한번. 뭐 나오는 거 없냐? 와 그래도 여기는 대두네요. 어쨌든 대두라도 사서 왔으니까. 여기 상업 투자 또 해주고. 대두는 잠깐만. 대두는 어디가 많이 비싸게 팔리지? 910원 향주 910원 천주 910원 한양 930원 마카오 황금항로 발견. 뭐지? 5,996원 한양기주 매각도시 기주. 그럼 무슨 말이지 이게? 황금항로가 발견됐대요. 무슨 말인지 몰라요. 저는 안 한지 오래돼가지고. 응? 개함이 없는데? 왜 개함이 없지? 개함이 없어요. 개함이 없네? 섬유. 한 달이 지나야 되나 보다. 견직물
2,300원 견직물. 그리고 약 4,200원. 옛날 게임이라서 약간 옵션을 좀 바꿔줄까요? 아, 왜 이렇게 컴퓨터가 좀 이렇게 이 컴퓨터 슈퍼 컴퓨터거든요, 진짜. 근데 이렇게 툭툭 끊기는 게 좀 화가 좀 나네요, 이게. 도자기. 자동이동. 여기였죠, 천주. 처음에는 어쩔 수 없어요. 돈을 벌어야 됩니다, 여러분. 제가 뭐 다른 걸 하려고 해도 지금 뭘 할 수 있는 건 없어요. 우선 처음에는 돈을 벌어야 된다는 거, 무조건. 강장에 계암이죠 뭐. 아, 계암 난리가 났네, 진짜. 한류 열풍 이때도 불었다는 겁니다, 진짜. 이때도 한류 열풍이 불었다는 거예요. 아, 이게. 5, 10, 15, 20. 배를 한 대 더 살까요? 조선소도 여긴 조선소가 없다. 와, 이런 후진 곳이. 주랑 한약으로 가겠습니다. 어? 기함이 없네? 와, 상업차를 얼마를 줘야 되는 거야? 정크형 한 대만 더. 정크 5. 아니요, 안 먹을래요. 잠을 좀 자야죠. 예, 3일 밤 잤고. 응? 아이템 구입. 뭐야, 뭐에 쓰는. 뭘까? 옷의 원료로 사용된다. 중국 뒤타기. 여성이 존경하는 물건. 아, 여기 여러 개 있구나. 무기 방어구. 지도. 와, 천입 주세요. 됐고, 교역소. 야, 계암을 17개 살 수 있네요. 그리고 인삼. 1,400원. 1,700원. 2,000원? 2,152원? 와우.
여기였죠, 마카오. 아, 이어져 있지 않다고? 천주로 우선. (2,000원) 와, 여기 마카오가 4,200원. 마카오 항로를 만들어 놓겠습니다. 바다 위로. 바로 위치죠. 바로 밑인데. 천독부랑 계약을 하고. 마카오가 그래도 여기가 투자만 잘하면 괜찮은 곳 아닌가? 상업 투자를 해볼게요. 마카오가 그래도 옛날에 무역항으로 유명했잖아요. 진미, 라이치, 진미, 기호품, 도자기, 진미. 아, 924원, 1428원. 아니, 기주로 가야 되는데 잠깐만. 취소. 네, 맞죠. 여기로 가야죠. 한양 고고. 다른 거 할 필요 없어요. 계약만 하면 되죠. 조선소에서 배를 2대를 더 살 수 있나? 아, 5대까지밖에 못 산대요. 시세를 좀 보겠습니다. 왕궁? 광장? 뭐야 이거? 설이여 아닌가? 누구냐? 엄마야?
무슨 일이죠? 이 아가씨가 아까부터 우리 뒤를 받길래 붙잡긴 했습니다만 설마 이런 꼬맹이 아가씨일 줄은. 이거 놓으란 말이에요. 유키야사 놔줘요. 왜 우리 뒤를 밟았죠? 나 언니한테 부탁이 있어요. 언니 이씨 일쪽 사람이죠. 언니 배에 나 좀 태워주면 안 돼요? 참 냉랭한 아가씨로군. 갑자기 배에 태워달라니 이게 무슨 소리죠? 무슨 까닭이라도 있나요? 세계를 두루 돌아다니며 수행을 해서 우리 스승보다 훨씬 강해서 돌아올 거예요. 그럼 수행이가 무슨 수행을 하고 있을지 물어주는군요. 그럼 저의 도술 실력을 보여드리죠. 도술? 그럼 자세를 한번 취해보세요. 자, 가요. 하하하. 아무것도 변한 게 없는 이때다. 이크. 생각보다 잘 피하는군요. 지금 한 건 포박술법이라는 거예요. 포박술법. 난 내가 실수한 건 줄 알았는데 신기하지요. 제법이군요. 유키아사의 넋을 단숨에 그렇게 빼놓다니 칭찬할 만하군요. 그 몸놀림과 순발력, 조금은 무술의 소양이 있는 것 같군요. 지금도 드놈의 세계에 떠나겠다는 생각에 반응이 없나요? 스승님은 꼭 이기고 말 거예요. 부탁해요 언니. 나도 데리고 가줘요. 누군가를 능가하고자 하는 마음은 때로는 사람을 크게 성장시키죠. 근데 이름이 뭐죠? 이화예요. 이화. 내 배에 타는 이상 다른 사람 똑같이 대하겠어요. 알겠죠? 원하는 바예요. 나는 유키 히사라고 하고 두 번 다 실수한 일은 없을 것이요. 글쎄요. 나 내 도수를 이길 수 있을까요? 이하설이 동료가 됐습니다. 자, 선언 편지 말고 결정. 가판. 교역. 조리실에 이하가 조리실에 있네. 재밌네 이거. 교역. 예. 다 샀죠 어차피. 그리고 시세를 보겠습니다. 어디가 제일 비싼지. 기주가 1200원, 천주가 1500원, 마카오가 1722원. 항주는 유행이 끝났고 천주 200원 차인데 천주로 가겠습니다. 사실 이거보다는 계암 저런 것보다는 저 옛날에 그 마데이라 이런 근무역처럼 한 방에 많이 남는 걸 해야 되긴 해요. 사실은 이건 사실 큰 돈은 안 되는 것 같습니다. 보니까 시간적으로 이렇게 대비를 보니까 이게 돈이 비싼 것 같은데도 잘 보니까 이렇게 비싼 게 아니에요 지금. 자, 상업투자 좀 해주고. 근데 그건 좋네요. 차가 있으니까 어차피. 그다음에 유황까지 대왕. 왕복으로 왔다 갔다 할 수 있으니까. 주랑 자동이동 한양. 일 년 동안 무역만 하겠네요. 어우, 역시 한약에 돈이 돼요. 상업투자 좀 해주자. 인삼도 괜찮을 것 같은데 3,200원이잖아. 하나당 1,000원 남는 거니까. 인삼 4,200원. 인삼이 여기는 안 좋고 1,600원, 1,100원, 1,100원, 4,000원. 기주 1,200원. 여기가 제일 많이 주긴 하는데 인삼이 하나당 1,000원이 남으니까 얘보다 난 것 같은데 오히려. (5,996) 황금을 뭐 발견했다고 해서 뭔가 더 주네요. 출동 자동이동. 잠깐만, 시세 정보를 다시 보고. 헷갈렸다 지금. 유행 다 끝났어요. 마카오만 지금 1,100원. 기주로
맞죠? 이게 낫죠? 인상이 훨씬. 철광석이 어디가 비싸게 팔리는지 볼까요? 강석이잖아요. 1700원 1700원 1700원. 아, 별로 안 비싸네. 1700원. 나가사키 강석 1800원. 생사 400원짜리 생사 섬유. 생사가 500원. 섬유. 우와, 2150원? 생사 괜찮네. 2100원. 오, 괜찮아요. 생사가 괜찮네 생각보다. 2100원. 항주. 정말. 항주에 식료품? 도자기, 직물, 비치, 장식품. 장식품 2780원. 이거 2,000원 남아요. 하나당. 한양에 2,000원 남고 4,650원. 괜찮네. 여기 뭐 아직도 짐인가? 계양. 황금항로 발견. 생사, 기주랑 항주. 기주, 장식품. 괜찮네. 여기다가 해도 되겠네. 그리고 직물, 공예품. 2,500원. 2,300원. 계양을 굳이 할 필요가 없었어요. 지금 보니까. 기주로 가면 되는 거였어. 그렇죠. 한순간에 돈이 쫙쫙 올라가죠. 철광석 1,700원. 똑같아요. $930. 이런 빛이나 뭐 이런 것들이 아마 그 유행이 되면 저기 아마 하나 파는 거당 5,000원씩 남고 그럴 것 같네요. 보니까 좀 기억이 나긴 납니다. 지금 아예 안 나는 게 아닌데 좀 뭔 소리야? 뭘 사라는 거야 뭐야? 왜? 한양은 제가 100%를 해야 되겠네. 검은 그릇도 내가 삽니다. 상업투자 100%.
인삼 왜 이렇게 비싸? 인삼 너무 비싸다. 인삼이 3,534원 됐어요. 계양 1,300원. 생사 와, 뭐 자동으로 뭐 돈이 막 들어오고 그러네요. 이거 좀 뭔가 좀 바뀐 느낌이에요. 약간 옛날에 했던 거랑 좀 다르네요. 근데 이게 지금 이 기나긴 시간 동안 제가 배를 지금 계속 지금 2배로 이용하고 있는데 구르시마랑 한판 붙어야 되겠죠. 구르시마 일족이랑 싸우는 거니까 이시 일족이 아마 일본으로 아마 가면 이벤트가 진행되지 않을까 싶습니다. 들어가고 뭐야 발에 가라앉은 보물 나타낸 지도가 왔거든요. 배수관도 모르는 지도라면 내가 가지고 쓸모가 없잖아. 뭐야 이게? 이역에 그것을 물려주지 않고 그 뇌가 있으면 생사가 이도시에 승점이 될 수 있을 것 같은데 줄까요? 뭐 좋은 일 한다면 주는 거니까 상업 투자도 좀 해줄게. 3만 정도. 한양 한양에 지금 약이 이거 약간 솔직히 좀 약간 그 느낌이 있긴 있어요. 뭔 느낌이냐면 그 뭐라고 해야 되나 아까 약이 119%잖아요 지금. 그러면 다른 곳에서 약을 사서 한양에다 파는 거예요. 그런 건 있는 거 같네. 물가가 올라가는 게. 근데 지금 저 무역을 이렇게 많이 했는데 4만으로 시작했는데 3배밖에 안 늘어났네요. 와, 진짜 비싸게 팔리네 여기. 생사가 550원. 계양. 이거 아직도 계양인가? 도자기가 800원인데 2,500원. 향주는 기주가 도자기가 싸지. 한국이 옛날부터 도자기를 잘 만들었어요. 그리고 지금 방금 소금이 생긴 것 같은 느낌이죠? 맞죠? 기주에 소금이 생겼어 지금. 맞죠? 소금 생겼죠?